예, 요즘 우리 밴드 회원님들 어떤 거 연습하냐고 물어봤더니 해나님이 모닥불 연습하신다고. 그리고 또 여기 또 영섭님께서도 모닥불 연습하시고 계시고. 예. 그리고 케빈 김님께서 좀 쉬운 아르페지오 하나 알려달라고 이렇게 하셨고요. 그리고 박은희님이 성당에서 요즘에 나 알아요 배우고 있는데 주법이 어떻게 되냐고 물어보셨는데 난 몰라요. 모르고요. 그럼 모닥불을 한번 해보면 어떨까 해요. 근데 조금 재밌게 좀 그 멜로디를 좀 넣어가지고요. 제가 한번 먼저 쳐볼게요. 여기서부터 다시 하겠습니다. 예, 처음에 C 코드가 나오는데 모닥불 시작할 때요. 다시 하겠습니다. 여기서부터 다시. 자, 처음에 C 코드 잡으시고 이제 시작하시잖아요. 근데 멜로디를 한번 넣어서 한번 해보려고 하는데 다시 한번 해보도록 하겠습니다. 예, 여기 한번 보세요. 칠판 보시니까 요거 뭔지 아시죠? 예, 도를 아십니까? 예, 이제 도를 알죠? 자, 도가 어딨냐고 했더니 여기 사실은 여기 있는 도죠, 그죠? 근데 여기 있는 도는 베이스 음으로만 쓸 거라서 여기 있는 도 말고요. 한 옥타브 올려서 도로 칠 거예요. 그럼 여기가 이제 도잖아요. 그 다음에 미인데 미는 여기 개방연이 미죠. 그래서 여기 있는 거 치고 또 좀 이따가 도가 나올 건데 멜로디만 한번 쳐보면 도, 그 다음에 미, 도 이렇게 되죠. 손가락은 중지, 약지, 중지 이렇게 치도록 하겠습니다. 도, 미, 도 이게 모닥불 이렇게 되는 거잖아요. 자, 그러면은 이 멜로디랑 같이 갈 멜로디 하나를 또 선택을 해야 되는데 그 녀석을 여기 있는 3번 줄을 여기 있는 멜로디들하고 같이 가는 녀석으로 정하도록 하겠습니다. 무슨 얘기냐면 일단은 여기 있는 도를 한번 쳐보세요. 그 다음에 3번 줄을 치시는 거예요. 그 다음에 미칠 차리죠? 네, 미친 거죠? 그 다음에 또 3번을 치시는 거예요. 또 도칠 차리죠? 또 3번. 그러니까 3번 줄을 계속 거쳐 가시면 돼요. 모닥불 이렇게. 이해가시죠? 자, 거기다가 여기 있는 도, 요 녀석을 베이스 음으로 쓸 거예요. 그래서 딱 한 번만. 처음에 얘는 한 번만 쓸 거예요. 자, 그럼 C 코드를 잡으신 다음에 자, 5번 줄 처음에 한 번만 쓰기로 했으니까 이 멜로디랑 같이 갈게요. 이렇게 한 번. 그 다음에 3번 가야죠. 그 다음에 미, 또 3번 가야죠. 도, 또 3번 가야죠. 이해가시죠? 모닥불 이렇게 되는 겁니다. 이해가시죠? 이렇게 하셔가지고요. 멜로디하고 한번 섞어서 한번 해보시면 어떨까 싶어요. 예. 그 다음에 P1오코 부분인데요. 여기 C. C는 어디 있냐면은 여기 개방연이 C죠. 예. 그리고 여기 솔이잖아요. 솔. 여기 있는 솔은 여기 3번 줄 개방연이 솔이기 때문에 요거 쓰고 그 다음에 또 C니까 여기 있는 녀석을 사용하면 됩니다. 여기서는 아까 우리 그 멜로디 다음에
같이 연주해 줄 만한 멜로디라서 3번 줄을 쳤었는데 지금은 3번 줄이 지금 이게 멜로디가 있잖아요. 그러니까 4번 줄로 한번 바꿔볼게요. 4번 줄을 예, 멜로디 라인으로 해서 연연속 칠 때, 연연속 칠 때 이렇게 쳐주는 걸로. 그리고 이번에는 G 코드의 베이스가 6번 줄 여기잖아요. 여기가 솔이니까 여기를 치면서 얘는 한 번이죠. 한 번만, 한 번만. 네, 딱 한 번만. 그러면 멜로디만 한번 쳐보면요. 2번 줄 C, 3번 줄 솔, 또 2번 줄 C, B, 원, 어 이렇게 되죠. B, 원, 어. 근데 이거 한번 칠 때마다 뭘 치기로 했냐? 4번 줄을 한 번씩 쳐주기로 B, 원, 어 이렇게 B, 원, 어 이해가 가시죠? 여기다가 베이스만 입히면 요거는 요거 하나만 잡아도 되죠. G7인데도 불구하고 다 잡을 필요가 없어요. 다시 B, 원, 어 이렇게 되죠. 천천히 하면